나는 이런 꿈을 꿨어 잠든 너의 지친 하루를 포근히 안아주는 꿈을 난 네 침대가 되고 싶었어 매장 한가운데서 내 앞을 지나는 사람들을 보며 공상에 빠지곤 했지 나의 주인이 될 넌 누굴까? 잠꼬대는 어떨까? 오늘은 널 만날 수 있겠지? 뭐 결국 난 누구의 선택도 받지 못한 철진한 재고 상품이 됐지만 하지만 있잖아 지금은 오히려 다행이라고 생각해 잠들어 있는 시간만이 아닌 네가 웃고 움직이는 모든 순간 너를 감싸줄 수 있는 옷이 되었으니까 너에게 꼭 해주고 싶은 말이 있어 나의 운명을 바꿔줘서 고마워 지구를 사랑하는 당신에게 당신을 사랑하는 옷으로부터 리텍스타일 바이 WWF 나의 운명을 바꿔줘 나의 운명을 바꿔줘 나의 운명을 바꿔줘